สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้าเนาะ เข้ามาสวนพี่น้อง มาเก็บไอ้ผักบุ้งเนาะ ไปต้มข้าวให้อลิสน้อย ผักบุ้ง พอได้ต้มข้าวให้ลูกอยู่เด้อพี่น้อง จักสองสามยอดหนึ่งดอก บ่หลายดอก เหลือเอายอดนอน พ่อเพิ่นได้มีผักมีหยังหลายอย่างนะ ป๊าดโธ่ คนแต่เช้าขนาดเนาะ ยินเสียงรถไถมันเติ่นๆ สิแล้วแล้วบ่คอกหมูเพิ่น คือมาหลายแท้นี่ ฮะ เอามา 500 เหลือที่ อ๋อ เจ้าสั่งมาเหลือบ่เฒ่า สั่ง 500 เพราะว่าไปติดตั้งอยู่แบบนั้นมันก็เหลือแต่ว่า เออ ผัดไปหันหัวขึ้นบ่ เออ เหลือบัด มันสั่งเท่าไหร่ 500 เหลือก็เฮ็ดอีกห้องหนึ่ง พอจะก่อน พอจะก่อน เอา บ่อนไว้หัวหาน จะสิไว้อยู่เถียงหมู่ย่อมาบ่ มาใช้โกดังอยู่เถียงพุ้น โอ้ ตายละ เหลือหลายพุ้น เหลือป๊าดโธ่ อันนี้ก็เหลือเนาะ แล้วเลยเนาะ ของข้อยผัดบ่พอ เออ บ่พอขายภาษาสร้าง ยากยัง วางอยู่นี่ เล่นอยู่กับไอ้เมย์พี่น้อง เฮ้ย อยู่นำเอื้อยแล้ว พอสิต้มข้าวให้ก่อน เล่นนำเอื้อยเด้อ เออ เอ้า ให้เล่นนำกันนั่นแหละ เออ เล่นนำเอื้อยพุ้นพี่น้อง บอยต้มข้าวให้มื้อนี้ เปลี่ยนแผนก คือผักบุ้งเนาะ บอยสิต้มใส่ตับไก่ แล้วก็มีกุ้งเนาะ สิเฮ็ดสองอันรวมกัน ถ้าน้ำเดือดอยู่พี่น้อง นี่ ต้มหัวสิงไคแหละ สะลอยไปเฮ็ดกินพี่น้อง อีแม่เกื้อหมูเนาะ อีแม่เพิ่นจะเข้าคอกหมูมื้อนี้ ก็เลยเปลี่ยนกัน ไป สลับสับเปลี่ยนกันปานนักฟุตบอลหมดแล้วพี่น้อง ต้มใส่ตับไก่พี่น้อง กับมีกุ้งนำ ใส่กุ้งตัวหนึ่ง ไว้อลิสได้กินกุ้ง ซื้อเมื่อวาน เย้ ทุจ้า สบายดี สิฮึแนวใด สบายดี อ้าว สบายดี อ๋อ เสร็จ ใช่ ล้มเลย เอา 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 ถูก ขี้ดื้ออีกแล้ว หยุด อ่ะ เฮ็ดข้าวหน่อยดู เฮ็ดข้าวหน่อยดู ฮะ อลิส อ่ะ เฮ็ดข้าวหน่อยดูลูก เฮ็ดข้าวหน่อยดู อย่าไปดึงในเข่าเลย มาพี่ ออกมา ออกมา โอ้ ไปปะกันเด้อ นั่น ไอ้เมย์ไปปะแล้ว เช็ด เช็ด ไปปะแล้ว เออ เมย์ไปปะแล้ว เอา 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 เช็ด เช็ด เอา โอ๊ย โอ้ สิไปเลย เดี๋ยวเด้อ เอาบ๊ายบายไหม บ๊ายบาย เออ โอ้ย เอา แล่น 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 อ้า ฮ่า สามีเอามาฝากเพิ่น อ้า เอา แล่นมาได้ไหม ไกลเฮือนเด้อ มาเลยแม่ แล่นมาทางหลังพี่ ลมมันออก เห็ดมันแตกเลย เบิ่งเลย ใช่ หักแล้ว เดี๋ยวเห็ดหักแล้ว เอา แล่นมา ไป ไป แล่นอีก ไป พี่แล่นมาทางหลังเฮือน ไป พี่ แล่น ไปพูด จักความหน่อยเด้อพี่น้อง เว้าได้กะ เว้าเป็นบางคำเนาะ ไป ไป ยามเพิ่นอยากเว้าพี่น้อง แม่นะเว้าชัดอยู่ ไปหา พ่อนี่เว้าบ่อยากชัดปานใด ปอ ปอ บางเทื่อเฮาถามกับเพิ่นก็เว้าอยู่เด้อพี่น้อง บ่อยากเว้า อาบน้ำแล้ว อาบ เว้าได้คำเดียวหั่นนะ อาบน้ำ อาบน้ำ อาบน้ำนะ ไปเฮ็ดหยังกับแม่เฒ่านะ เอา มอม เอาไปกัดมันนั่น เจ็บปาก เอาเฮ็ดเอง โอ้ เกิบใหม่ย่างมาพี่ ได้เกิบใหม่แม่ นี่ใช้เบิ่งดูเบิ่ง มันฮ้อน ฮ้อน นั่น ฮ้อน เห็นบ่ อ๋อ อลิสได้เกิบใหม่อะ แม่เพิ่นสั่งมาให้ พี่น้องซื้อมาให้ ฮ้อน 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 ลูกอย่าไปจับเด้อ มันฮ้อน ฮ้อน เห็นบ่นั่น โอ้โห โอ้ย ดาดมือได้ เอา เสร็จแล้วพี่น้อง ต้มข้าวให้อลิส สูตรเชฟออย เชฟกระทะไหม้ เชฟกระทะไหม้ มีตับไก่กับกุ้งสองอย่างนี่พี่น้อง กับผักแหน่ หมากเล่นแหน่ พวกสิงไข่บ่ อีกดับคาวเนาะ ต้มง่ายๆ พี่น้อง แต่ละมื้อก็เปลี่ยนเมนู เมื่อวานนี้แม่เพิ่นผัดข้าว มื้อนี้บอยต้มข้าวเนาะ เปลี่ยนกันเฮ็ด บอยก็สิให้มันแข็งๆ หน่อยหนึ่ง เพราะว่าอลิสเพิ่นบ่มักแบบเป็นน้ำตรงหลวงเด้ มันมักแบบแข็งๆ พอได้หย่ำซี้นะ มันมักแบบแข็งๆ แห้งๆ ซี้นะพี่น้อง อายุอลิสก็ปีกับ 3 เดือนกว่าแล้วเด้อพี่น้อง 3 เดือนกับ 10 นี่วันที่ 17 18 ว่ะ 3 เดือนกับ 3-4 มื้อแล้วเด้อ ปี 3 เดือนกับ เพื่อฮอดสงกรานต์ก็พอดีปี 4 เดือน 5 เดือน สิบ่เว้าบ่ ปี 4 เดือนเนาะ ปีนี้สิได้อัน มีผู้เล่นน้ำนำแล้วพี่น้อง ลูกสาวข้อย แต่ละปีเล่นน้ำผู้เดียว เล่นกับเด็กน้อย ปีนี้ได้ลูกสาวเล่นน้ำนำ สิได้เล่นน้ำลูกสาวหรือสิได้เอาลูกสาวเล่นน้ำก็บ่ฮู้ แค่คิดก็มีความสุขไปแล้วพี่น้อง ไป ยิง ยิงแข้ว ยิงแข้ว เอาจะไปบ้วนปากพ่อ เอาบ้วนปาก บ้วนปาก ให้สิให้ เอาเบิ่ง ยิงแข้ว ได้ใช้แม่บอกยิงแข้ว เออ ใช่บ้างนะ อารมณ์เพิ่นบ่ดีเฮ้ย เออ ปกติเพิ่นบ่ได้อยาก บ้วนปากก่อน บ้วนปากก่อน อ่ะ บ้วนปาก ลิศ บ้วนปาก ไผแม่บ่ได้ให้ อันนี้เด้อ อ่ะ มี หลายคนบ่เห็นนาริตให้ นี่ ถ้าอยู่ในแม่เบิดมื้อให้ อ่ะ บ้วนปาก เอ้ย หน้าขี้กะเยอะ หน้า บ้วนปาก เอ้ย เขาเห็นหน้าขี้ไห้นี่ เดี๋ยว อ่ะ บ้วนลูก บ้วนปาก อ่ะ บ้วนเนาะ บ้วนก่อน เอ้า อยากนอน ไวๆ อ่ะ บ้วนไวๆ บ้วนปากก่อน นี่ เอาบ้วน บ้วนจะไปเอานมกิน เออ แม่จะเอาให้ แม่รวย นี่ปลาลิดบอก โอ้ อ่ะ เอา อิ่ม อิ่มเลย อ๋อ อารมณ์บ่ดี มาเบิ่งน้ำเต็มคลองข่อยพี่น้อง น้ำออกบ่อ สาวลอยเปิดน้ำได้แล้ว แล้วปะไว้แล้วลืมพี่น้อง เปิดใส่คลองแล้วลืมมาปิด แล้วน้ำในท่อตัวนี้มันไหล บอยต่อท่อออกบ่ทันสุดเนาะ เพราะว่าบอยยังว่าสิซื้อท่อมาใส่อีก มันบ่พอเด้ ว่าสิต่อออกไปฮอดพุ้น ให้มันวิดจากห้องน้ำ มันบ่วิดห้องน้ำแล้วมันซึมออกในข้าง เด้นะ ซึม คำว่าน้ำมันหลายแล้วมันซึมลงนี่เบิดหั่นแหละ เพราะว่า แม่น ขุมมันเลิกกว่าคลองเลย เฮาขุดท่อ เฮาขุดท่อแล้วบัดนี้ น้ำมันบ่มีบ่อนไหลเด้ มันไหลออกไปฮอดนั่น มันก็ไหลขึ้นมา เข้ามาคืนนี้ บ่ บัดเฮาก่อแล้ว มันก็น้ำก็บ่ซึมเข้าแล้ว มีแต่ซึมออก ประมาณนี้พี่น้องมึง คลองบ่อ่อยปิ้งน้ำสิบคืน ปล่อยปลาเสร็จแล้ว มีปลาเข็งกับปลาสะเดิด คืนนี้ก็เห็นลอยต้มเตี้ยมต้มเตี้ยมอยู่เลย กุ้งก็ปล่อยลงแล้วพี่น้อง จักไปหลีอยู่ไส แล้วฮวกเขียดหรือฮวกกบหลายๆ ได้เบิ่งนี่ มันมาไข่ซะเด้นี่ แล้วฮวกกบ แล้วฮวกเขียด นี่แล้วฮวกเขียดพี่น้อง เด้กุ้ง มันมีพืชมีผักอยู่นี่มันก็บ่ตายพี่น้อง มันก็กัดกินพืชกินผักนี่แหละ เห็นบ่ แล้วฮวกเขียดหลายๆ โอ้ เป็นคาแหละตัวนี้ น้องแม่เฒ่าเอามาล่าน่ะก็หลายพี่น้องเขียดนะ แต่ว่าของลาวน่ะมันลงไปแล้ว แล้วมันขึ้นบ่ได้ ของบอลน่ะมันลงมาแล้วมันขึ้นได้ เพราะว่าเป่งน้ำมันสิเต็มเลยเด้ ระดับน้ำมันสูงนะนี่มันเต้นขึ้นรถ ก็เลยบ่เห็นโตมันยามกลางคืน ของแม่เฒ่าเอามาล่าพุ่งลงลงอยู่มันขึ้นบ่ได้ เด้ มีแต่หัว ละฮวกเขียดละฮวกกบเต็มพุ้น หลายขึ้นคู่มื้อเลย อันนี้ก็ยังบ่ทันได้เฮ็ดพี่น้อง หลายคนว่าให้เฮ็ดอันราวจับ ยังบ่ว่างพี่น้อง ยังเวียกเฮือนเวียกซาน แมงข้าวสาร แมงตับเต่า เบิ่ง แมงข้าวสารน่ะ เบิ่งแหน่ หลายแท้ๆ มีอยู่ ตอนนี้ในบ่อเฮานี่มีละฮวกเขียด ละฮวกกบ หอย กุ้ง ปลาเข็ง ปล่อยลงไปนะ ปลาก็มื้อวันตลาดสิข้ามไปซื้ออยู่ฝั่งไทยพี่น้อง ไปซื้ออยู่ฝั่งไทยพุ้นละ มันจังหลาย มันจังราคาถูกเนาะ ส่วนปลาที่มาปล่อยก็สิปลาพวกกินพืชนี่แหละพี่น้อง พวกปลาตะเพียน ปลาเข็งใหญ่ ปลานิลจังซี้นะ ก็ว่าสิปล่อยกุ้งใหญ่นำ ปล่อยลงคลองเนาะ บ่เห็นกุ้งมันแน่ บ่เห็นพี่น้อง ก็ว่าสิสั่งผงเฮ็ดให้น้ำใสนะ มาเทลงแล้วให้มันน้ำใสนี่เนาะ ผักบุ้งกับบัวเนาะ ยังบ่ทันเอามาปล่อยพี่น้อง หาเวลาว่างก่อนเด้อเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี